దగ్గు అనేది ఒక లక్షణం కాబట్టి దగ్గు రాగానే మీరు ఫిజిషియన్ని కన్సల్ట్ చేసి, ఒకవేళ అది ఏదైనా సూపర్ స్పెషాలిటీగా చూడాలంటే గుండె డాక్టర్లు లేదా చెస్ట్ ఫిజిషియన్ చూడాలంటే వారికి చూపించాలి తప్ప దగ్గే గదను అశ్రద్ధ చేయడం చాలా ప్రమాదం. ఇటీవల కాలంలో ఈ కరోనా విలయతాండం చేస్తున్నటువంటి రోజుల్లో హెచ్ఐవి ఎయిడ్స్ కూడా ఓ రకంగా చెప్పాలంటే ఈవేళ కూడా భారతదేశంలో 2.5 మిలియన్లు పాజిటివ్ ఉన్నటువంటి సందర్భంగా ఎవరికైనా దగ్గు తగ్గకుండా నెలల తరబడి వారాల తరబడి ఉంటే అవసరమైతే చెస్ట్ ఎక్స్రే తీయించుకోవాలి, ఏదైనా క్షయవ్యాధి ఏమైనా ఉందా, లేదా ఉమ్మి పరీక్ష చేయించుకోవాలి, ఏవిపి టెస్ట్ చేయించుకోవాలి. అలాగే మరి రేరెస్ట్ ఆఫ్ రేర్ కేసెస్లో క్యాన్సర్ లంగ్లో కూడా దగ్గు వస్తుంది. అంటే కామన్ కోల్డ్ నుంచి క్యాన్సర్ లంగ్ వరకు కూడా దగ్గు రావడం జరుగుతుంది. కాబట్టి అప్పుడప్పుడు కొంత నిద్రపోయేటప్పుడు ఆ గొంతుకులో ఏదో చిన్న చిన్న ట్రిక్లింగ్ జారినట్టుగా వచ్చి అక్కడ ఏదో కొంచెం అంటే ఇరిటేషన్ వస్తుంది, అంటే గిల్లినట్టుగా వచ్చి అదే దగ్గు. మరి కొందరైతే దగ్గి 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 ఫిట్స్ వచ్చిన కేసులు కూడా చూశాను నేను. అదేమంటారంటే క్రానిక్, అంటే తగ్గినటువంటి భయంకరమైన దగ్గు తగ్గినప్పుడు కాసేపు ప్రాణవాయువు ఆ బ్రెయిన్కి అందకపోవడం, లేకపోతే ఆ ప్రాణవాయువు తగినంత పాలలో ఉండకపోవడం, ఆ పరిస్థితుల్లో సొమ్మసి వెళ్ళిపోయి ఫిట్స్ రావడం కూడా చూస్తాం మనం. దగ్గు ఎంత సాధారణ లక్షణమో దగ్గు అంత ప్రమాదకరమైనటువంటి లక్షణం కూడా. అంటే లంగ్ క్యాన్సర్ ఉందనుకోండి, ఎర్లీగా మనం ఐడెంటిఫై చేసామనుకోండి, ఇవాళ అధునాతన వైద్యం వచ్చింది, వారు కూడా చక్కగా వారు బాగవుతున్నారు. లేదు క్షయవ్యాధి అనుకోండి, క్షయవ్యాధిలో దగ్గుతున్నప్పుడు తుంపర్లు, లక్షల తుంపర్లు బయటకు వస్తాయి. ఇంట్లో ఉన్న భార్యకి చేయంటుకోవచ్చు, పిల్లలకి చేయంటుకోవచ్చు. ఓపెన్ కేసు అంటాం మేము. ప్రతి దగ్గర తుంపర్లో కూడా ఏఎఫ్బి అనేటటువంటి, అంటే ట్యూబర్కులోసిస్ బ్యాసిలీ ఉండడం వల్ల వారు గాలి పీల్చుకున్నప్పుడు ఊపిరితిత్తుల్లో వెళ్ళిపోయి అక్కడితో ఆగకుండా రకరకాలుగా టీబీ శరీరంలో వ్యాపించవచ్చు. అబ్డామినల్ టీబీ అంటాము, అంటే కడుపులో టీబీ వెళ్ళొచ్చు, బోన్లో టీబీ వెళ్ళొచ్చు, బ్రెయిన్లో టీబీ వెళ్ళొచ్చు. కానీ ముందు మాకు ఎక్కడ జరిగిందండి? ఈ దగ్గు వస్తున్నప్పుడు అశ్రద్ధ చేసినందువల్ల, క్రానిక్ అయిపోయినందువల్లే శరీరం అంతా కూడా టీబీ వ్యాపిస్తున్నట్టు సందర్భాలు చూస్తున్నాం మనం. అందుకారణం చేత జనసామాన్యం దగ్గే కదా అని చెప్పి చిట్కా వైద్యాలతో ఏదో 2 రోజులు, 3 రోజులు, 4 రోజులు, వారం రోజులు చూడొచ్చు. వారాలు తరబడి దగ్గు తగ్గకపోతే మాత్రం తప్పకుండా పరీక్షలు చేయించుకొని వైద్యం చేసుకుంటే, ఇవి టీబీ లాంటి జబ్బు ఉందనుకోండి, 3 మాసాల నుంచి 6 మాసాల్లో ఖరాఖండిగా బాగు చేస్తున్నాం. మరి ఈవేళ కరోనా అనుకోండి, మీకు తెలుసు, దగ్గు వస్తే ఆర్టీపీసీఆర్ టెస్ట్ చేయించుకొని కరోనా పాజిటివ్ అయితే వైద్యం చేయించుకుంటే వారు బాగుపడమే కాకుండా వారు సమాజానికి కూడా బాగు చేసేవారు అవుతారు, వారి ఇంటందరిని కూడా వారు కాపాడినవారు అవుతారు. అదే పనిగా దగ్గకుండా, దగ్గొచ్చినప్పుడు సరైన వైద్యుడిని పరీక్షించి, ఎందుకంటే ఈ మాట వాడాను నేను, కొన్ని గ్రామీణ ప్రాంతాల్లోన, గిరిజన ప్రాంతాల్లో కూడా చూశాను నేను. బాగా దగ్గు వస్తుంటే కొండనాలికని చెప్పి ఆ నాలుగులో ఉన్నటువంటి, అంటే 4 ఉప్పురు బాగున్నటువంటి ఆ చిన్న నాలుక అంటాం మనం, ఆ చిన్న నాలుకని ఉప్పు పెట్టి కాల్చేస్తున్నారు. వేడి ఉప్పు పెట్టి, లేదా కొందరేమో ఎర్రని ఒక ఇనుపు రాడ్ లాంటిది కాల్చి ఆ నాలుకని కాల్చేస్తున్నారు. అంటే వెనకున్న చిన్న నాలుక కాల్చేస్తున్నారు. అందుకే పూర్వం మనకు సామెత ఉండేది, కొండ నాలుగు ముందే సున్న నాలుగు పోయిందని. అసలు కొండ నాలుక అనేటటువంటిదే ఒక మిస్నామర్, వెనకాల ఉన్నటువంటి ఒక అది భాగం, అది మన గొంతుకులోని భాగం. అది ఆ భాగాన్ని కాల్చేస్తారు. కాల్చిస్తే కొందరికి మాట పోయిన కేసు కూడా నేను చూశాను. అందుకారణం చేత, అలాగే అప్పుడప్పుడు దగ్గు తగ్గనప్పుడు ఇటువంటి అశాస్త్రీయమైనటువంటి విధానాలు పాటించడం వల్ల అనారోగ్యం పాడైపోతుంది. కనుక ప్రజలు దయచేసి ప్రభుత్వ ఆసుపత్రికైనా వెళ్ళండి, లేదా
మీకు ఎవరిపై నమ్మకం ఉంటే ఆ ఫిజిషియన్ కన్సల్ట్ చేయండి, ఆ దగ్గు కారణం తెలుసుకోండి. కొన్నిసార్లు ఈస్నోఫిలియా అంటాం. ఈస్నోఫిలియా అంటే ఏంటంటే ఒక రక్త కణాలు అవి సాధారణంగా 2 నుంచి 5 ఉంటాయి పర్ క్యూబిక్ మిల్లీమీటర్ రక్తంలో. అప్పుడప్పుడు అవి 20-30 అయిపోతాయి. దాన్నే ట్రాఫికల్ ఈస్నోఫిలియా అంటాము. ఆ టైంలో కూడా వాళ్ళకి దగ్గు ఉండొచ్చు, దగ్గుతో పాటు రక్తం పడవచ్చు, క్షయవ్యాధులు కూడా దగ్గుతో పాటు రక్తం పడవచ్చు, క్యాన్సర్ లంగ్లో కూడా దగ్గుతో పాటు కొంత రక్తం పడవచ్చు. అంతేకాకుండా ఈ టీబీ లాంటివి ఎక్కువైపోయినప్పుడు దగ్గు ప్రధాన లక్షణం కాబట్టి దగ్గు నెట్టి పరిస్థితులు కూడా అశ్రద్ధ చేయకూడదు. ఆ రకంగా మీరు జాగ్రత్త తీసుకుంటారని నేను ఆశిస్తున్నాను.